미쳤냐, 이거 언제 다 끝내. 다 못 끝내. 끝낼 생각 말고 안 혼날 생각을 해야지 더 효율적일 거야. 생각할 시간에 과제나 하겠다. 좀 빨리 해. 야, 잠시만, 닥쳐봐. 망할. 대망한 거 알려줄까? 분위기 잡고 갑자기 지랄. 아니, 우리 이거 과제 끝나고. 뭐, 불론만 말해. 아따잉, 참 착한 친구다. 아씨, 좀, 우리 중간고사라고. 씨발. 그리고 몇 달 뒤 기말. 와, 행복해. 맞아. 근데 그것도 알아? 난 알고 싶지 않아. 내가 so 큐티하니까 알려줄게. 우리 기말 8과목. 닭. 내 눈깔이 삐었나? 벌써 8시. 에헤이, 조졌네, 이거. 진짜 난 망했어. 난 글러먹을 좁쌀 같은 친구야. 뭐래, 좁쌀은 먹을 수라도 있지. 우린 쓸 것도 없다. 오, 맞나? 그래도 넌 나름 많이 했다. 11장? 에? 이 배신자 악독한 놈 같으니라고. 씨발, 11장 언제 다 하냐? 뭐가? 에휴, 우리 됐다. 너 같은 친구 생겼어. 그치? 역시 나야. 근데 우리 이 집만 28,888번 하는 것 같은데. 몰라, 씨발. 말해! 좁쌀이 씨발. 좁쌀이 씹어요?